행복을 잉태하는 생날 시의 김노경, 낭송, 박영희 이 길을 걸어 오늘까지도 기쁨을 잉태하는 생날에게 마음을 내비치면서 감사한 시절들과 함께 현실을 살아간다는 건 행복한 일인 것 같습니다. 세월은 지날수록 슬프기도 하지만 추억은 클수록 좋습니다. 함께한 시간이어서 참 좋고 안부를 묻고 감사한 마음을 전할 수 있는 삶이 감사드립니다. 때로는 어설픈 이야기도 사랑으로 보듬어주는 당신이 있었기에 주변과 나 자신을 뒤돌아보게 됩니다. 내가 아는 어떤 사람들과 희망을 나는 모든 누군가 감사한 사랑이 함께하여 언제나 행복이 찾아들어 잠들 수 없는 오늘이 될 것 같습니다.